བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분, 안녕하십니까? 티베트와 달라이 라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 저는 뉴스 진행자 주결입니다. 먼저 헤드라인을 살펴보겠습니다. 티베트의 정신적 지도자 달라이 라마는 종교의 이름으로 벌어진 폭력을 규탄했습니다. 달라이 라마는 말레이시아 신임 총리에게 축전을 보냈습니다. 상임전략위원회가 3차 회의를 개최했습니다. 대통령은 히마찰 대학교 티베트 대회에 참석했습니다. 망명 티베트 의회 의원들이 전략적 회의에 참석했습니다. 제네바 티베트 사무소 대표가 밀라노에서 티베트 망명 여정과 민주주의에 대한 발표했습니다. 남아프리카 티베트 사무소 대표가 티베트 환경 활동가 브리핑했습니다. 미 의회 행정부 중국위원회는 중국 정부와 달라이라마 간의 대화 확립을 재강조했습니다. 호주에서 제11회 티베트 로비의 날을 진행했습니다. 달라이라마는 정치적 이념과 종교적 신념에 기초한 거대한 분열이 사회를 폭력적으로 변모시키고 불안을 야기하는 오늘날 모든 종교 전통 간의 통합과 다른 종교에 대한 존중의 중요성을 강조했습니다. ག་རེ་གལ་ཆེན་པོ་འདུག་ཟེར་ལབ་ན། དེ་རིང་ཁ་སང་ཆབ་སྲིད་ཀྱི་ཐོག་ནས་འཐེན་འཁྱེར་ཡོད་པ་ཙམ་དུ་མ་ཟད་པའི་ཆོས་ལུགས་ཀྱི་ཐོག་ནས་འཐེན་འཁྱེར་བྱེད་བསྡད་ཡག་དེ་འདྲས་དེ་རིང་ཁ་སང་ཡོང་བསྡད་ཀྱི་ཡོད་རེད། དཔེར་ན་ཨབ་གྷ་ནི་སི་ཐན་ནང་ལོགས་ལ་ཆོས་ལུགས་ཀྱི་འཐེན་འཁྱེར་བྱེད་བསྡད་ཡག་ད་དེ་བློ་ཕམ་པོ་ཞེ་པོ་ཅིག་རེད་ཤག་ང་ཚོ་ཆོས་ལུགས་ཚང་མ་ལོ་ཨ་ནི་ལྟ་གྲུབ་མི་འདྲ་ཡོད་རེད་དེ། ཡིན་ནའི་མི་ལ་ཕན་སེམས་བྱེད་ཡག་སྤྱི་ལ་ཡ་བོད་ཀྱི་ཞབས་འདེགས་སྒྲུབ་ཡག་ཟེར་མཁན་དེ་ཆོས་ལུགས་ཚང་མས་གསུང་གི་འདུག་ག་བྱས་ཙང་ང་རང་ཚོ་ཆོས་ལུགས་ཚང་མ་མཐུན་པོ་བྱེད་ཡག་དེ་དཔེ་གལ་ཆེན་པོ་རེད། 이번 법회는 한국 신도들의 요청으로 달라이 라마께서 12구 참사로 인해 발생한 인명 피해에 대한 특별 기도를 보내주셨습니다. 또한 남북 간의 평화와 화해를 위한 계속 기도한다고 말했습니다. ཨ་ནི་ཉེ་ཆར་ཨ་ནི་སའུ་ཐི་ཀོ་རི་ཡ་ལ་ཡ་ཡང་ཅིག་ཏོག་ཙམ་མི་འཚང་ཁ་ཞེ་པོ་ཞིག་བརྒྱབ་བྱས་དེ་འདྲས་ཀྱི་མི་འགའ་ཤས་ཅིག་འདས་གྲོངས་ཕྱིན་པའི་བཟོ་འདྲ། གང་ལྟར་ཤི་རྨས་བྱུང་བའི་བཟོ་འདྲ་འདྲ་བཤད་ཀྱི་འདུག་ག་འདི་ཐབས་སྐྱོ་པོ་ཅིག་རེད། ཨ་ནི་ང་རང་ཚོ་ཚང་མ་ལོག་གི་དེ་འདྲས་ཀྱི་ད་འདས་གྲོངས་ཕྱིན་པ་ཚོའི་ནང་མི་ཚོ་ལ་ཡ་སེམས་གསོ་བྱེད་ཡ། འཚམས་འདྲི་བྱེད་ཡ། འདས་གསོན་ཚང་མ་ལོག་ལ་ཡ་ང་ཚོ་སྨོན་ལམ་རྒྱག་ཡ་གལ་ཆེན་པོ་རེད། ཨ་ནི་རིམ་པས་རིམ་པས་ཀྱི་ཀོ་རི་ཡ་བྱང་མ་ད་ཏོག་ཙམ་རྙོག་དྲ་ཚ་པོ་ཡོད་བསྡད་པ་འདི། ནོར་ཐི་ཀོ་རི་ཡ། ད་ག་ལེ་ག་ལེ་ལ་ཡ་དེ་ཡི་དེ་ཁོ་ལྷིང་རུ་འཇགས་ཐུབ་ཡ་ཅིག་གི་ཨ་ནི་སྨོན་ལམ་རྒྱག་གི་ཡོད། ཨ་ནི་དངོས་གནས་ད་ཨ་ནི་ཨེ་ཤ་ཡའི་གླིང་ཕྲན་འདི་ཡི་འདི་དངོས་གནས་དྲང་གནས་ཀྱི་ད་ཅིག་པའི་ཁ་ཞེ་གཉིས་མེད་ཀྱི་པའི་ཞི་བདེ་དོན་དུ་གཉེར་མཁན་ཅིག་དང་ཞི་བདེ་ཡོང་ཡ་དེ་སེམས་ཀྱི་ཞི་བདེའི་ཐོག་ནས་ཨ་ནི་ཞི་བདེ་ཡོང་ཡ་ཅིག་གི་འོ་ད་ངས་སྨོན་ལམ་རྒྱབ། ཨ་ནི་ཚང་མ་ལོག་གི་ཐུགས་སྨོན་གནང་ཤོག་ཨ། ཨ་ནི་བཀྲ་ཤིས་བདེ་ལེགས། ཐུགས་རྗེ་ཆེ། 달라이 라마는 11월 25일 아침 나가르주나 즉 용수 스님의 종론에 대한 이틀간의 법회를 진행했습니다. 이번 법회는 한국 신자들의 요청에 따라 다람살라 죽락항 법당에서 진행되었습니다. 달라이 라마는 안와르 이브라힘에게 말레이시아 총리로 선출된 것에 축전을 보냈습니다. 달라이 라마는 1982년에 말레이시아를 방문하였고 둔투 압둘 라만 총리 및 기타 지도자들과의 만남을 회상했습니다. 그리고 신임 총리가 말레이시아 국민의 희망과 염원을 이루기 위한 직면한 과제를 성공적으로 이뤄내길 기원했습니다. 제16대 가샥의 상설 전략위원회는 11월 25일 달람살라에서 세 번째 회의를 시작했습니다. 3일간의 회의는 대통령 펜파 치링이 의장을 맡고 위원회의 모든 구성원이 참석했습니다. 이 3일간의 회의에서 위원회는 진행 중인 전략 프로그램의 진행 상황을 검토 및 논의하고 위원회의 목표에 따라 향후 옹호 이니셔티브에 대한 상의했습니다. 대통령 펜파 치링과 전 갈론 칠바 삼동 린포체 교수는 골든 찬들 아그나이대 교수에게 스와미 사드라난드 스톡스 상남상을 수여하는 행사와 동시에 열린 티베트 대화에 참석했습니다. 이 행사는 11월 24일 다람살라에 위치한 히마찰주 중앙대학에서 열렸습니다. 또한 대통령 펜파 치링은 11월 22일 가샥 사무국에서 네팔 바당 곤투 탱 수도원의 비구니 스님들과 교류했습니다. 대통령은 약 50여 명의 비구니들 대상으로 망명 중인 티베트 국민은 티베트 본토에 있는 국민의 대표자이자 대변인으로서의 역할을 강조했습니다. 대통령은 이어서 티베트 본토의 현 상황을 설명하고 티베트 역사에 관한 서적을 많이 읽기를 권했습니다. 11월 22일 티베트 국회의원들은 다람살라에서 브레인스토밍 및 전략회의를 참석하기 위한 한 자리에 모였습니다. 티베트 망명의회 의장 켄포 소남 템필은 회의의 중요한 환경 및 인권 상황을 포함하여 티베트 내부의 현재 상황을 논의하고 중화인민공화국의 구조적 형성을 심층적으로 학습하는 데 중점을 두고 있다고 말했습니다. 회의 세션에는 바라나시 소재 중앙 티베트 연구대학의 잠바 삼덴 교수와 티베트 정책 연구소의 연구원 덴진 줄팀 박사, 덴진 발모, 체링 삼두비 참석해 발표했습니다. 제네바 티베트 사무소 대표 델레 주키는 이탈리아 밀라노에서 열린 영원한 티베트라는 제목의 이틀간의 회의에 참석했습니다. 그는 달라이라마의 지도력 아래 망명 티베트 공동체의 이정표적인 민주화와 티베트인의 망명 여정을 강조했습니다. 이 회의에는 1980년대 티베트 현황 조사 대표단의 일환으로 티베트를 방문한 적이 있고 평생 티베트 어린이의 복지를 돌보는 데 헌신한 달라이라마의 여동생이자 전 교육부 장관 제천 페마가 망명 여정의 초기를 이야기와 티베트 본토에 방문한 경험을 공유했습니다. 정치적 문제라는 제목의 회의에서 달라이라마의 전 특사이자 티베트 중앙정부 상설위원회 위원 겔상 겔텐 고문과 델레주키 대표는 달라이라마의 선견지명 있는 자비로운 지도 아래 티베트 망명 사회의 온전한 민주주의적 행정의 진화에 발표했습니다. 이틀간의 회의에는 이탈리아 불교 연합이 이탈리아 티베트 협회, 달라이라마의 간덴 보장 재단, 이탈리아 티베트 공동체, 국제 티베트 캠페인이 협력하여 조직했습니다. 남아프리카 티베트 사무소 대표 모둡 돌제는 11월 20일 회의에서 티베트의 환경 상황에 대한 강연하고 발표했습니다. 이 회의에는 기후 정의 헌장 운동, 그린피스 더반 로컬 그룹, 더반 제로 폐기물, 저항의 문화, 종교 간 청소년 기후 포럼 등 더반에 기반을 둔 17개 시민사회의 대표 및 환경운동가 50명 이상이 참석했습니다. 남아프리카 티베트 사무소는 이번 회의를 통해 티베트에서 일어나고 있는 기후 변화와 티베트에서 흐르는 강물이 수십억 명의 사람들에게 미치는 광범위한 영향에 대해 많은 새로운 통찰력을 얻게 할 수 있었다고 전해왔습니다. 미국 의회 행정부 중국위원회는 2022년 11월 16일 연례 보고서를 발표했습니다. 연례 보고서는 국제법에 따라 티베트의 인권 관리와 자결권을 행사하는 것을 기반으로 중국 정부와 달라이라마 간에 진행한 대화를 재수립하기 위한 권장 사항을 제시했습니다. 또한 11대 판첸라마 겐든 추키 니마를 만나기 위한 중국 주재 미국 대사와 국제기구 대표들을 초청해달라는 요청을 포함해 권리를 평화적으로 행사했다고 이유로 억류는 수감 중인 티베트 정치범들의 석방을 요구했습니다. 미국 의회 행정부 중국위원회는 유엔 전문가와 유엔 특별 절차 요청에 티베트 방문해 식민지 기숙학교의 상황을 평가할 것을 촉구했습니다. 올해 보고서는 다시 한번 중국의 중앙 집중식 정치 통제, 인권 침해, 잔인한 검열, 고문, 인권 운동가 구금, 계속되는 대량 학살, 가속화되는 중국화, 제로 코로나 정책을 시행하는 가혹한 조치, 중국, 티베트, 동투르키스탄, 홍콩, 마카오에서 가혹하게 지속 불가능한 정책을 시행하고 있다는 사실을 기록했습니다. 호주 티베트 위원회가 주최한 11차 티베트 로비대가 11월 22일 개최되었습니다. 호주 전역의 15명의 젊은 티베트 대표단이 호주 모든 정당의 30여 명의 호주 하원 의원과 상원 의원을 만났습니다. 1000여 명이 넘는 호주 국민이 중국 정부의 간섭 없이 티베트 불교 전통과 관습을 통해 임명될 15대 달라이라마만을 인정하겠다는 서약서에 서명했습니다. 호주 상원에서 녹색당 제넷 라이스 상원 의원은 대표단이 강조한 달라이라마의 환생과 11대 판첸라마의 실종에 대한 우려를 표명했습니다. 티베트 로비대는 티베트인과 티베트 지지자들이 함께 호주 국회의원들과 만나 티베트와 관련된 다양한 문제에 대해 이야기하는 운동입니다. 이것은 호주 티베트 협회과 티베트 커뮤니티 협회와 협력하여 주최하는 연례 행사입니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.